చెప్పేది నీకు కాదు నిలబట్టాలా? చెప్పేది నీకే. ఆగండి. చాలా కాలం తర్వాత ఏకాంతంగా కలుస్తుంది. ఇద్దరు కలిసే పోల్చారు. రారాదు. నువ్వు చూపిస్తున్న గౌరవ మర్యాదలకే నా కడుపు నిండిపోయింది. ఇంకా విందు కూడానా? చాలు. ఓ మీరు కనిపించగానే ఎదురుగా వచ్చి ఆప్యాయంగా ఆహ్వానించలేదనా? మీరు గడపలో అడుగు పెట్టగానే భక్తితో మీ పాదధూళి శిరస్సున ధరించలేదనా? అలా చేసి ఉండేదాన్ని. కానీ మీ స్వార్థం, సంకుచితత్వం నన్ను అధోగతికి తోయకపోతే మీ అర్థాంగినై నా ధర్మాన్ని నెరవేర్చుండేదాన్ని. జరిగిన దురదృష్ట సంఘటనకు సరైన కారణం తెలుసుకుంటే నువ్వు ఇలా మాట్లాడు. అందులో నా బాధ్యత ఎంతో, నా స్వార్థం ఏమిటో నీకే అర్థమవుతుంది. క్షమాపణ చెప్పుకోలేక సమర్థించుకుంటున్నావన్నమాట. ఆడదాన్ని మోసగించి ఎంగిలాకులా విసిరి పారేసే ప్రతి మగవాడు చెప్పే కుంటి సాకులే ఇవి. కాదు, నగ్న సత్యాలు. ప్రేమించటం అనేది యవ్వన ధర్మం. పెద్దల ఆదేశాన్ని శిరసావహించటం మానవ ధర్మం. ఆ ధర్మానికి కట్టుబడి నేను... ఆపు. చేసిన తప్పును కప్పిపుచ్చుకోవడానికి ధర్మపన్నాలు వల్లిస్తున్నావా? కాదు, నన్ను అలా అపార్థం చేసుకోకు. నా మనస్సులోని మదనంతా నీతో చెప్పుకుందామని, నా మీద నీకు కలిగిన అపోహను తొలగించుకుందామని వచ్చాను. నువ్వేం చెప్పనక్కర్లేదు. మనసిచ్చి జీవితానికి తోడు నీడగా విశ్వసించి తమ సర్వస్వాన్ని అర్పించే ఆడవారి మీద అనాది నుంచి ఈ మగవాళ్ళు మృగాల్లా అత్యాచారాలు కావిస్తున్నారు. అనాథల్ని చేస్తున్నారు. ఆత్మహత్యలకు గురి కావిస్తున్నారు. పతితల్లుగా మారుస్తున్నారు. తాము మాత్రం చేసిన తప్పుల్ని కప్పిపుచ్చుకొని లోకం దృష్టిలో ఘరానా మనుషులుగా చలామణి అవుతున్నారు. ఈ దారుణం ఇంక ఇలా కొనసాగడానికి వీల్లేదు. ఈ అకృత్యాలను బట్టబయలు చేసి ఆ ద్రోహుల్ని శిక్షించి తీరాలి. అలా ఆశించటం న్యాయమే, కానీ శాసించటం అంత సులభం కాదు. సంఘం కూడా అలాంటి వారికి దండన విధించలేకపోయింది. ఆ సంఘం నీలాంటి స్వార్థపరుల కూటం. బలవంతులు, ధనవంతులు దాని నోరు నొక్కి కళ్ళు కప్పి తమ గుప్పెట్లలో పెట్టుకోవడంతో అది అవిటిదైపోయింది. దాన్ని అడ్డం పెట్టుకుని చేసే నేరాలు ఇక మీదకి చెల్లుబాటు కావు. ఈనాడు అన్నం కోసం కన్నం వేశానన్నా, ఆవేశంలో హత్య చేశానన్నా కోర్టు వారిని శిక్షించక మానదు. కానీ ఆడదాన్ని సర్వనాశనం చేసినా చట్టం వారిని శిక్షించలేదన్న ధీమాతో నీలాగా విచ్చలవిడిగా సంచరించే వారికి గుణపాఠం చెప్పి తీరుతాను. నీ బ్రతికింకా దుర్భరం చేస్తాను. నా ప్రతీకారాన్ని సాధిస్తాను. నీ ప్రతీకార జ్వాల నిన్నే దహించి వేస్తుంది. నీ అహంకారం ఇంకా చావలేదన్నమాట. అహంకారం కాదు, ఆత్మ గౌరవం. నీ మూర్ఖత్వం, నీ అవివేకం దాన్ని చెలింపచేయలేవన్న సత్యాన్ని నువ్వు ఇప్పటికైనా గ్రహించు. నువ్వనుకునే గౌరవాన్ని కాల రాచి పారేస్తాను. నీ జీవితం ఇంకా నరకప్రాయంగా చేస్తాను. నీ మృత్యువునైనా కళ్ళ చూస్తాను. నా ప్రతీకారంతో నిన్ను జయించి తీస్తాను. అసంభవం. నేను నీ చేతుల్లో ఓడిపోయి అసమర్థుని కాదు, నీకు దాసోహమనే అప్రయోజకుణ్ణి కాదు. సన్నజాజి పక్క మీద సంకురాత్రి, మొగుడు పెళ్ళాలుగా మొదటి రాత్రి, పెదవులు అడిగిన రుచి రాత్రి, కౌగిలి అడిగిన కసి రాత్రి, కవ్విస్తున్నది చలి రాత్రి, కవ్విస్తున్నది చలి రాత్రి. సన్నజాజి పక్క మీద సంకురాత్రి.